เกิดเรื่องมหัศจรรย์ ฟ้าดังสนั่น เป็นสัญญาณเตือนว่าบ้านศรีวิไลจะรุ่งเรือง จะโด่งจะดัง เหมือนกับเสียงฟ้าฮ้อง มื้อที่วันไปรดน้ำดำหัวผู้หลักผู้ใหญ่ที่ผ่านมานี่ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง แสงตะเว็นได้ตกพาดหน่วยพู แต่ว่าแสงมันยังส่องขึ้นมา เฮ็ดให้เฮาเห็นถึงความสว่าง ท่านผู้ชม ความจริงแล้วมันตกลงไปแล้วล่ะ ปกติแล้วเวลานี้ต้องเห็นเจบ่าวลาวอยู่ทางโต๊ะทำงาน แต่ว่ามื้อนี้มันบ่ปกติ มาครัวกินอยู่ทางด้านหลังนี่ เฮ็ดอันน่ะ เขาเอิ้นว่าขะแนบปลา มื้อวานนี้ได้ปลานิลมาสิประมาณโต 6-7 ขีด มาตำเครื่องยัดไส้ แล้วก็มาเฮ็ดขะแนบ ก็เลยว่ามาดังถ่านมาปิ้งอยู่ทางด้านนอก คันสิไปเฮ็ดอยู่ทางด้านในไฟสิไหม้ก่อน ก็เลยต้องมานั่งเฝ้า แล้วก็มาเห็นทางพ่อภูโพสต์วิดีโอหนึ่งลง ทีแรกก็คิดว่าจะบ่มีอิหยัง ก็เห็นเรื่องราวที่เกี่ยวกับการไปเที่ยววงเที่ยววัดอรุณอรินอิหยังต่างๆ นั่นละ แต่ว่ายังมีอีกจุดหนึ่งที่พ่อภูเว้าเรื่องขนหัวลุก เรื่องราวมหัศจรรย์ ก่อนที่จะไปกราบขอพรปีใหม่จากพ่อดาวบ้านดอน พ่อภูศรีวิไลได้พาลูกพาเต้าไปหาคนคนหนึ่ง ท่านผู้ชม เพิ่นบอกว่าจากฟ้าแดดฮ้อนเปรี้ยงเปรี้ยง ทั้งฮ้อนทั้งอบทั้งอ้าว บ่มีท่าทีว่ามันจะมีฝนมีลม โอ้ลมกันว่าจะไปแวะหาคนคนนี้ก่อนเด้อ จะไปขอพรปีใหม่เพิ่น ขอคำอวยพรนำเพิ่น ไปรดน้ำดำหัว ให้เพิ่นอวยพรให้ลูกเต้าเหล่ากา โดยเฉพาะน้องธิดาลาว ให้มีการมีงาน ให้โด่งให้ดังไปหน้า ปีใหม่ฟ้าใหม่ ไปหาเพิ่น เข้าไปแล้ว กำลังทำพิธีจะรดน้ำดำหัว เกิดเหตุบ่คาดคิดบ่คาดฝัน จากแดดเปรี้ยงเปรี้ยงบดเข้ามา เพียงแต่วินาที ฟ้าฮ้องดังคุ้มๆ ค่ำๆ ฟ้าเหลื่อมฟ้าแมบ ตอนกลางเว็นเด้ ฝนตกลงมาสาด สาด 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 ป๊าดโธ่ เฮ้อ มันเป็นแบบนี้ได้จั่งใดวะ มันเรื่องมหัศจรรย์นะ มันบ่มีท่าที กรมอุตุก็บ่ได้บอกว่ามันจะมีพายุเข้าในชั่วโมงนั้น แต่ว่ามันก็เกิดขึ้นแล้ว หลังจากนั้นพ่อภูก็ได้กราบลา บอกลาเพิ่นไป กลับมา กลับมาแล้วพวกเจ้าฮู้บ่ บุคคลสำคัญที่ครอบครัวศรีวิไลไปกราบไปไหว้ พยายามโทรหาบอกว่าจะเว้าเรื่องนี้แหละ เพิ่นยืนยัน เพิ่นบอกว่าสัญญาณเตือนแฮง ถึงความศรีวิไล ถึงความโด่งความดัง ในอนาคตต่อหน้า โดยเฉพาะน้องธิดาลาวกับบ้านศรีวิไล จะต้องโด่งดังเปรี้ยงปัง เพราะเทวดาฟ้าแทนมันได้ส่งสัญญาณมาให้แล้ว ว่าซั่นเด้ โอ้โห ท่านผู้ชม ได้ยินแบบนี้แล้ว ในฐานะที่ข้อยเป็น FC แฟนคลับแล้ว เฮาบ่ได้อยู่ในสภาพบรรยากาศนั้น แต่เฮาได้ฟังการเล่าการเว้าการว่าแล้ว เฮาก็ยังรู้สึกว่าขนหัวลุก ขนคิงลุก มหัศจรรย์มันเกิดขึ้นแล้ว หรือว่าน้องธิดาลาวมีของ หรือว่าบ้านศรีวิไล อนาคตจะเกรียงจะไกร คือกันกับเสียงฟ้าฮ้อง ผู้หลักผู้ใหญ่เพิ่น เว้าง่ายๆ เพิ่นอยากฟันธงพุ้นแหละ สัญญาณเตือน สัญญาณฟ้าดินเตือนขนาดนี้แล้ว โอกาสจะโด่งจะดังของธิดาลาวมีหลายเปอร์เซ็นต์เติบ รายละเอียดให้ไปฟังจากปากพ่อภูแล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย พอแต่เว้าส่ำนั้นครับ ฟ้าฮึมมาเลยบาดนี้ ฟ้าฮ้องสามครั้งครับ เมฆหมอกมาแต่ไสบ่รู้ครับ มันทะมึนมาปกคลุมปุ๊บ ฝนหย่อยลงมา ป๊อกแป๊ก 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 ป๊อกแป๊กลงมา นะครับ ตกลงมาพอคือจั่งเฮาซิดน้ำมนต์นี่แหละครับ ป๊อกล็อกป๊อกแป๊ก ป๊อกล็อกป๊อกแป๊กมา แล้วก็หายเงียบไป แล้วก็หายไป บ่มีฝนแม้แต่เม็ดเดียว ฟ้าก็เซาฮ้องไป บ่มีเมฆแม้แต่ก้อนเดียว แดดจ้าคือเก่า ลาวก็เลยเฝ้าอยู่บ่เซา บัดนี้ลาวก็เที่ยวโทรมา โทร เป็นไง ถึงไหนแล้ว ถึงไหนแล้ว พอลาวโทรถามข่าวฮอดไสแล้ว จั่งซี้ เฮาบอกว่าฮอดหั่นฮอดนี่แล้ว โอ้โห ผมยังอัศจรรย์ ตอนนั้นที่ฟ้าร้อง ฟ้ายังไงก็ต้องดัง ลูกบ้านเรา ลูกบ้านศรีวิไลยังไงก็ต้องดัง ว่าซั่นนะ โอ้ย ดีใจอยู่เด้ครับพี่น้องครับ ดีใจครับ แม่นเพิ่นสิเว้าปลอบใจหรือว่าสิเว้าหยังก็ซ่าง แต่ว่ามันไม่น่าจะใช่เรื่องปลอบใจและไม่น่าใช่เรื่องบังเอิญ เพราะว่าฟ้าฮ้องสามครั้งครับ ฟ้าฮ้องแบบฮ้องเป็น บักแฮงๆ เลยล่ะครับ ฮึม บ่ทันพอคาวเอาอีก ฮึม บ่ทันพอคาวเอาอีก ฮึม มาสามเทื่อ แล้วก็เป็นฝนย้อยมาลงมาครึ้ม ครึ้มปึ๊บเลยเด้ครับ ครึ้มปึ๊บเลย ย้อยโมโลปอแปก โมโลปอแปก โมโลปอแปก โมโลปอแปกลงมาแล้วก็หายไป หายแวบไป ฟ้าก็เงียบกิ๊บ แดดก็ออกเปรี้ยงมา คือเก่า ว่าแต่ไปขี้ก้อนเมฆขี้ฟ้าหนีหมด บ่มีเลย ฟ้าแจ้งจ่างป่างครับ โอ้ มันก็เป็นตาอัศจรรย์นะครับ เพราะว่าแกบอก ดูสิ ดูสิ ไม่มีอะไรเลยตอนนี้ ว่าซั่น เล่าก็เล่าให้ฟังนะ ก็เป็นเรื่องที่น่าแปลกนะครับ เรื่องที่น่าแปลก ซึ่งมันก็บ่ควรสิหนีเร็วขนาดนั้นนะ ก้อนเมฆก้อนบักใหญ่เนาะนะครับ สามารถเฮ็ดให้ฝนตกได้นี่ มันบ่น่าสิหนีเร็วได้ขนาดนั้นนะครับ พอฟ้าฮ้องได้สามรอบ ฝนย้อยลงมา ปอกเป๊ก ปอกเป๊ก ปอกเป๊กลงมา แล้วก็หายไปเงียบ แนมหาขี้เมฆบ่มีนะครับ แนมหาก้อนเมฆบ่มีอีกแล้ว เสียงฟ้าฮ้องก็บ่มีจนตลอดแจ้งครับ บ่มีเสียงฟ้า บ่มีเสียงฝน นั่นคือความแปลกนะครับ ที่ครูบาภูได้ไปสัมผัสตอนที่อยู่นำคุณลุงพนมนะครับ วันนี้ออกจากคุณลุงพนมแล้วก็มาพาลูกๆ มาเดินทางมา มันก็อยู่บ่ไกลกันครับ มาไหว้ มากราบ ขอ เรื่องนี้มันเป็นเรื่องที่ลี้ลับ ไผบ่เชื่อก็ขอให้เลื่อนผ่าน สำหรับคนเชื่อก็จึงเข้ามาเบิ่ง เข้ามากดไลค์กดแชร์ ท่านผู้ชมเนาะ เฮาบ่สามารถบังคับกันได้ คนที่บ่เจอกับตนเองเนาะ มันก็ย่อมบ่เชื่อ แต่ว่าเรื่องราวเหล่านี้บ่แม่นพ่อภูเป็นผู้เว้าเอง บ่แม่นเพิ่นแต่งเรื่องขึ้นมาเอง คนที่เว้าคือเจ้าของบ้าน เจ้าของบ้านชื่อว่าจั่งใด คุณลุงพนมบ่ เป็นผู้เว้าเอง เป็นผู้เอะใจ เป็นผู้แปลกใจ ว่ามันมาได้จั่งใดวะ ตอนครอบครัวศรีวิไลยังบ่ทันไป บ่เกิดปัญหาหยังขึ้น บ่มีวี่แวว แดดฮ้อนเปรี้ยงๆ เปิดองค์เปิดแอร์ บัดครอบครัวศรีวิไลไปขอรดน้ำดำหัว ขอคอบขอลาว่าจะไปต่อที่เฮือนพ่อดาวบ้านดอน ซัดเข้ามาแบบแฮงๆ เลย คุ้มค่ำคุ้มค่ำ ฝนตกปอกแป๊กปอกแป๊ก บาดทีมงานศรีวิไลก้าวขาออกจากเฮือนหลังนี้ไป สิ่งที่มันเกิดขึ้นหยุดทันทีทันใด จะบ่ให้เกิดว่าเป็นเรื่องมหัศจรรย์ได้จั่งใด จะบ่ให้เจ้าของบ้านเพิ่นงึดเพิ่นงงได้จั่งใด เพิ่นจนเอ่ยปากว่าต้องโด่งต้องดัง ในอนาคตเป็นแท้แน่นอน ฟ้าฮ้องก็บ่ได้ฮ้องบุ้มบุ้มบั้มบั้มเด้ ฮ้องเป็นจังหวะ ฮ้องสามครั้งด้วยกัน คลื่น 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 สามครั้ง แล้วก็มีฝนตกลงมา เป็นสัญญาณเตือนเหมือนกับพระพุทธเจ้า เหมือนกับเทวดาฟ้าแทนเพิ่นลั่นฆ้องสามบาด ให้ครอบครัวศรีวิไลมีโชคมีชัยในอนาคตต่อหน้านี้ เนี่ย ท่านผู้ชม เว้ย สำหรับข้อยเชื่อเต็มร้อย และมีโอกาสจะโด่งจะดังไปหน้าเกือบ 99 เปอร์เซ็นต์ สำหรับคลิปนี้ก็ไผเชื่อก็เชื่อไป ไผบ่เชื่อแล้วก็เลื่อนผ่านก็ได้ ท่านผู้ชมฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญจะกดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นเกี่ยวกับเรื่องขนหัวลุกเหล่านี้ ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน โอ้ ดอกไฟเปิดพอดี เห็นหน้าแจ่มแจ้งแล้ว สบายดี